입을게. 응? 소미, 너 왜 또 왔어? 응? 왜 또 왔어? 응? 왜 또 왔어? 뭐지? 나한테 누가 묻는 거냐? 너 소미 물면 어떻게 되는지 알아? 너 바로 내 쫓아져. 소미 너무 귀여워. 뭐지야, 너 왜 이렇게 남자와 왜? 아유, 잘한다. 왜? 이게 모찌도 좋은 사람, 나쁜 사람 가리는 거지. 여자한테 연락해야겠구나. 뭔 소리예요? 바이바이. 또 쓰다 맞대요. 누가 지죠? 조모찌. 조모찌. 응? 쓰다 보면 이게 좋지? 이제 먹을까? 응. 먹었어. 맛있어? 이제 앉아. 옳지. 어디 기다려. 아, 짖지 마. 어찌 엎드려. 어찌 엎드려. 기다려. 괜찮아. 여기 찌롱. 하나, 둘, 어찌 여기 찌롱. 하나, 어찌. 하나, 둘, 셋. 모찌. 병원 오니까 좋아? 꼬리를 안 듣네? 안 좋아? 랑스 보호자님? 결제 도와드릴게요. 내역서고요. 카드 영수증 필요하세요? 네? 카드 영수증 필요하세요? 아니요. 네, 안녕히 가세요. 네, 동물병원입니다. 아, 잘못 먹인 거예요? 네. 아, 네, 잠시만요. 메이랑 이렇게 들었어요? 네, 됐어. 네, 보호자님 이거 저희가 말씀드릴 수 있는 게 아니어서 저희 확인 후에 연락 바로 드릴게요. 네. 귀족이 외쳤대. 로아, 손. 귀여워. 소미야, 우리 모찌도 소미처럼 좀 얌전했으면
저 개걸스럽게 먹는 것 봐. 뭐지? 야, 귀엽다. 헉, 귀여운 거 완전 많은데? 어. 뭐 입힐까? 아토 남자애잖아. 아니 여자처럼 입혀도 돼. 귀엽잖아. 맞지? 뭐 진짜 옷 입으려고 왔어? 손! 어디 손! 손! 야 간식 있어. 손! 손! 이 새끼 없는 거 알아. 여기 그냥 누가 이렇게 뒤져요? 어? 뒤지면 혼나지? 우리 네 가게야, 네 가게? 그치? 엎드려. 안 돼. 애기 부리는 것 봐. 룰을 오늘거려? 더 하라는 얘기인가? 말티즈. 더 하라는 얘기야? 첼이 그 방사가 아니고 입양이어가지고 내일 찾으러 온대요. 앉아. 앉아. 뭐지? 쉽게 아주 그래. 앵글앵글. 아니야. 야, 앉아. 앉아. 어우, 천방지축 아주 그냥. 앉아. 코. 기다려. 알았어. 접종케어? 마르거든. 아, 네, 여기 동물병원인데요. 네, 그 원장님께서 똘똘이 신부전이라서 입원 3일 해야 한다고 전달해달라고 하셔서요. 네. 잠시만요. 밀크 결제 도와드릴게요. 어떤 거? 좀 중성적인 걸로 하나 고르자. 이걸로 갈까? 이거? 아니면 그럴까? 아토는 요 갈색깔 입히고, 네? 모찌 핑크 색깔 입히고. 괜찮은 것 같아. 낮이러 가야 되나? 이거 모찌, 너 너무 똥똥해. 이딴 거 왜 넣는 거야? 귀여워. 아, 근데 이러면 아토도 안 맞을 것 같은데? 그러니까. 아이 귀여워. 뭐지? 짠자.
진짜 잘 맞는데? 앉아 앉아. 사이즈 괜찮지? 응. 그렇지? 앉아. 이거다. 너무 귀엽지? 응. 얘 너무 귀여워. 어떡해. 이거 봐. 미쳤어. 저 이거 하나 라지로 할게. 응. 사진 찍어서 보내줘야 돼 미용쌤한테. 응. 원래 오태리 씨 제가 빼달라고 말씀드렸는데 많이 튈까요? 예? 많이 튈까요? 튀게 아니라 이거 전문 먹으면 이거 진짜 썰어거든요. 아 그래요? 그러면은 저 나중에 귀여워. 응? 어? 주말랭이. 주말랭이야. 오늘 어떡해? 산책도 못하고? 응? 비 엄청 와, 밖에. 귀여워. 응? 밖에 비 엄청 와. 응? 왜 그래? 귀여워. 다리 뭐야? 언제요? 내일도 가능하세요. 저희 오늘 10시까지는 있을 거예요. 네네. 상관없으세요. 네. 네. 아, 닭발이요? 닭발 미용은 미용쌤 계셔야 되는데 저는 발바닥 따로 결제 도와드릴게요. 네. 이게 더 많아지면.
모찌. 힘들어? 안 돼. 내일도 출근해야 돼. 내일만 출근하면 휴무예요. 모찌도 파이팅.